మనం సక్సెస్ కొట్టకపోతే చెప్పుకునే సాకులు ఇవన్నీ. ఇక్కడ ఏవి కారణాలు ఉండవండి, ఇక్కడ బ్యాడ్ లక్లు ఉండవండి, తలరాతలు ఉండవండి, జాతకాలు ఉండవండి, నా జాతకం బాగాలేదు, ఇవేం ఉండవండి. ఒక్క నీ హార్డ్ వర్క్, నీ డిసిప్లిన్, నువ్వెంత ఫోకస్డ్గా ఉన్నావు నీ లైఫ్ మీద, నీ హెల్త్ ఎలా ఉంది, ఇది ఒక్కటే ఉంటుందండి. ఇవన్నీ మాట్లాడుకోవడం బాగుంటాయి. జాతకం అని కానీ, బ్యాడ్ లక్ అని కానీ, ముహూర్తం అని కానీ, తలరాత కానీ, విధి కానీ, ఇవన్నీ ఏంటంటే సాకులు మాట. మనం సక్సెస్ కొట్టకపోతే చెప్పుకునే సాకులు ఇవన్నీ. నువ్వు కరెక్ట్గా ఉండి, నువ్వు ఫోకస్డ్గా ఉండి, నువ్వెందుకు నీ లైఫ్లో నువ్వు కరెక్ట్గా ఉన్నావో అని ఆలోచన మొదలుపెట్టి, నీ హెల్త్ మీద నువ్వు ఫోకస్గా ఉండి, నీ హ్యాబిట్స్ మార్చుకొని, నువ్వు ఏదైతే నిన్ను సక్సెస్లో తీసుకెళ్తుందో దానికి కావాల్సిన ఎలిమెంట్స్ ఏమి ఉన్నాయి దాని మీద ఫోకస్ పెడితే డెఫినెట్గా లేట్ అవ్వచ్చేమో కానీ డెఫినెట్గా ఒకరోజు కొడతావు.